ข้าว ให้ปลูกใส่ฝาลานหิน อยากมีศีลให้ฆ่าพ่อตีแม่ อยากให้คนมาแหวให้ฆ่าหมู่เดียวกัน คันอยากมีสีสันให้นอนดินเกือกฝุ่น คันอยากอุ่นให้อาบน้ำยามหนาว คันอยากกินปลาขาวให้แบกแหขึ้นโคก คันอยากกินไก่ผู้โอกให้ถือสุ่มลงหนอง คันอยากขึ้นสวรรค์ให้แก้ศีลอยู่วัด คันอยากตกนรกให้เข้าวัดจำศีล ตัวนี้แหละมันคักเว้ย มันก็แม่นเนาะ ผู้ใดทำบุญก็เขียนไว้ในใบลานคำ จิตใจผ่องใส คือทองคำนี่นะ คนเฮ็ดดี มันก็ดีเลยเว้ยเนาะ เฮ็ดดี เฮ็ดยามใดมันก็ดี คิดพ้อยามใดมันก็ดี แต่คนเฮ็ดบาปหั่นคือกันกับหนังหมาเน่าหั่น เน่าอยู่ในใจหั่นนะ อยู่ผู้เดียวก็เน่าผู้เดียว ไปนอนก็เน่าอื่นๆ อยู่หั่นแหละ เขาบ่ได้มีความสุขใด เขาฮู้เฉพาะตนหั่นนะครับ แต่มันก็แม่นเด้ ไปเปิดคัมภีร์ฎีกาในใบลานหั่นน่ะ แกะสิ้นไหมออก อ่านเบิ่ง ป๊า คำสอนน่ะดีแท้ๆ พวกเฮาสิไปอ่านเฮ็ดอิหยัง เฮาบ่อ่านเลย เบิดอย่างก็มาเขียนคำสอนเก๋ขึ้นมาเลย เฮ็ดพิธีรีตอง ด้วยความบ้องตื้น แต่บ่ได้เข้าใจเด้นะ เฮ็ดไปแหละ เขานิยมแฮ่งก็เว้า เอาพิธีมาบดบัง มาเป็นที่หากินซื่อๆ พระเฮาคือกัน เขามักได้จัดให้เลย เฮ็ดเสียเคราะห์สะเดาะนาม เฮ็ดพิธีนั่นพิธีนี่ บวงสรวงไปแล้วบาดนี่ ลายไปแล้วบาดนี่ บาปสิกินหัวได้หั่นน่ะ พระพุทธเจ้าบ่ได้สอนจั่งซั้น คำสอนดีงามนะ เอาไว้ในไอ้ผ้าไหมห่อไว้ คือตีนสิ้นนี่นะ เขาแต่ผ้าไหมหั่นนะ เห็นบ่แม่ใหญ่ตะกี้ นั่นแหละ เขาเอาใบอันห่อไว้ อยากขึ้นสวรรค์ให้แก้สิ้นอยู่วัด แกะออกมา แกะออกจากผูกจากมัดนะ อ่านเบิ่งคำสอนของเพิ่น เข้าใจอย่างถ่องแท้ และลงมือปฏิบัติ ได้ขึ้นสวรรค์อันนั้น แต่ถ้าอยากตกนรกให้เข้าวัดจำศีล นี่เข้าแบบพวกที่เฮานี่ลายหมากไม้อยู่นี่ เตรียมตัวลงนรกดีๆ โดยเฉพาะก็คือพวกแกนนำหั่นแหละ ศิริวัฒน์หั่น หรือว่าสารวัตรหั่น อาตมาตั้งชื่อให้ใหม่ กวนวัด อาตมาว่า คือสิบ่แม่นแถวนี้ดอกเนาะ มีอยู่บ่กวนวัดแถวนี้ คันศิริวัฒน์มันก็ดี สิริความงาม ผู้ทำให้วัดวาอารามงดงาม สารวัตรมันก็ดี เพราะว่าหยัง เป็นแก่นสารให้วัด สาระแปลว่าแก่นสาร แต่ส่วนหลายมันมีแต่กวนวัดซุมื้อนี้นะ วัดจนสิฮ้างเบิด ย้อนกวนวัด พระก็อยู่ยากเลยบาดนี้ หากบ่แม่นแถวนี้ดอก แถวบ้านอาตมาพุ้นดอก แถวนี้ก็มีคือกันบ่จักเนาะ นั่นแหละ ก็บ่แม่นอื่นไกลเด้ อันกวนวัดซุมนั่นก็ได้ พวกสิกออกไปนี่แหละ เฒ่าทิศเฒ่าจารย์ ทิศแห่งฮ้าง จารย์แห่งฮ้าย เสียงน้อยสักข้าวเบือ เฮียนก็เฮียนเล็กน้อย พวกฮู้แต่เหลี่ยมลวง ตัวเองก็บ่ได้ฮู้ดอก พอได้ตั๋วเขาสิกออกไป เพิ่นเคยบวช เขาเชื่อเพิ่นได้บาดนี่ นี่เป็นจั่งซี้นะ มันก็เลยยากเลย รบกวนเบิดในวัด ก็เลยกลายเป็นอุปัชฌาย์อยู่บ้าน สมภารอยู่วัด ยาคูบวชมารุ่นภายหลังเนาะ ลูกหลานเขาก็บ่จักปานใดหั่นนา เพิ่นคุมเลยบาดนี่ อันส่ำอุปัชฌาย์พุ้น ก็เลยไปก้าวก่ายไปจาบจ้วง วัดก็เศร้าหมองแล้ว พระก็อยู่บ่ค่อยได้ หั่นแหละ เพิ่นว่าอยากขึ้นสวรรค์แก้ศีลอยู่วัด อยากตกนรกให้เข้าวัดจำศีล มันก็เป็นจั่งซี้แหละ มันสิตกนรกคันเข้าแบบซั้นนะ แต่ว่าคนตกนรกนี่มันหลาย ไปสู่ทุคติภูมินี่หลายหลาย ไปแออัดยัดเยียดกันอยู่นรก พระพุทธเจ้าเพิ่นยังเคยเว้าไว้ สมัยหนึ่งเพิ่นปรารภขึ้นในท่ามกลางเหล่าภิกขุสงฆ์ เพิ่นเอาอันเล็บเพิ่นซ้อนเอาขี้ดินนะ แล้วเพิ่นเอาให้ยาคูเบิ่ง เพิ่นว่า เบิ่ง เบิ่งดูนี่ คันแม่นเว้าภาษาบ้านเฮานะ ขี้ดินอยู่ในเล็บข่อยนี่นะ กับอยู่ในพื้นดินตัวใดหลาย เพิ่นว่า ว้าว ยาคูก็เว้ากันพร้อมกันเลยเนาะ ดินอยู่ในอันพื้นดินมันก็หลายกว่าในมือของพระศาสดา ในมือพระศาสดามันน้อยเดียว นี่แหละบุคคลตายแล้วนะ สิไปอันเกิดอยู่สรวงสวรรค์ ส่ำขี้ดินในเล็บนะ สิได้กลับมาเกิดเป็นมนุษย์ก็ส่ำขี้ดินในเล็บนี่แหละ แต่พวกสิตกนรกนะ ส่ำขี้ดินในพื้นดิน แม้แต่พระเฮานะ พระเฮาตายไปสิไปตกนรก ส่ำขี้ดินในพื้นดิน สิขึ้นสวรรค์ส่ำขี้ดินในเล็บ แล้วมันก็เปรียบเหมือนเขางัวกับขนงัว ตัวใดหลาย หัวขนมันก็หลายเลยเว้ยเนาะ เขางัวตัวหนึ่งมีแต่สองเขาเท่านั้น นี่แหละ ผู้สิขึ้นสวรรค์ ผู้ที่เกิดเป็นมนุษย์ส่ำกันกับเขางัว ส่วนสิตกนรกส่ำขนงัว รอดอยู่บ่พวกเฮา หึ คิดว่าสิรอดอยู่บ่นี่นะ หึ อันสัตว์บ่ฮู้ศีลจักโตนี่คือสิรอดยากอยู่ดอก หึ บ่แม่นว่าดูถูกได้ อันดูบ่ผิด เข้าใจบ่ นั่นแหละ นั่นแหละ พวกเฮามัน โอ้ เป็นตาอีโตน จริงๆ แล้วพวกที่เฮามันโชคดี โชคดีเด้ ได้มาเกิดเป็นคน เป็นมนุษย์นี่โชคดี ในบรรดาภพภูมิทั้ง 31 ประเสริฐกว่าหมู่ในโลกมนุษย์นี่นะ พวกเหล่าเทพนิกาย อยู่เทวโลกสวรรค์หั่นนะ ยามสิตาย เขาเจ้าสิจุติหั่น เขาเจ้าสิไปให้พรกันได้ โอ้ย ให้เจ้าไปสู่สุคติเด้อ ให้เจ้าไปพบลาภอันประเสริฐ ให้ตั้งอยู่ในลาภอันประเสริฐนานๆ เทวดาให้พรกัน ยาคูก็เลยไปถามพระพุทธเจ้า เอ้า เอาพวกเฮาสิตายก็คือให้พรกันไปสู่สุคติ เทวดามันก็ให้พรไปสู่สุคติ สุคติของเฮาคือเทวโลกสวรรค์ บาดสุคติของเทวดามันอยู่ไส ฮะ พระเจ้าว่า สุคติของเทวดาคือโลกมนุษย์ อ้าว บัดสุคติเฮาคือสิขึ้นสวรรค์ กลับกันบ่ เทวดามันบ่ได้ปรารถนาสิขึ้นไปอยู่ชั้นสูงๆ ขึ้นไปอีกนะ จุติแล้วอยากลงมาสร้างบุญ ทำมหากรรมอยู่โลกมนุษย์ เพราะว่าโลกมนุษย์นี่มันเป็นสนามทดลองกิเลสและคุณธรรม พระพุทธเจ้า เหล่าพระอริยเจ้านะ ตรัสรู้อยู่โลกมนุษย์ได้ ประเสริฐสุด ขึ้นไปอยู่เป็นเทพนิกายก็มีแต่ไปเสวยบุญนั่นแหละ คือกันกับเฮา มีทรัพย์สมบัติแล้วก็เสวยสมบัตินั่นนะ คือเศรษฐี ถ้าบ่ทำต่อก็เบิด ใช้ไปก็เบิด ส่ำใดก็ส่ำนั้น นี่เขาจึงให้พรกันให้ไปสู่สุคติ สุคติของเขาคือโลกมนุษย์ ให้สร้างคุณงามความดี และสิได้ขึ้นไปเสวยบุญใหม่ และให้พบลาภอันประเสริฐ ลาภอันประเสริฐนั่นคือหยัง คือให้พบพุทธศาสนา คือว่าเป็นลาภอันประเสริฐ และให้ตั้งอยู่ในลาภอันประเสริฐนั้นนานๆ คือให้เฮานะมีศรัทธาต่อพระรัตนตรัย นี่ และก็สิได้สั่งสมคุณงามความดี ในบรรดาการเกิด 31 ภพภูมิ ประเสริฐกว่าหมู่แหละคือโลกมนุษย์ เข้าใจบ่ เวียนตายอยู่ในนี่แหละ ตายเกิด ตายเกิด ขึ้นสวรรค์ ลงนรก ขึ้นไปสู่เทวโลก สุดท้ายก็กลับไปกลับมา ตราบใดที่ยังบ่บรรลุธรรม ยังเป็นปุถุชน ก็เวียนตายเวียนเกิดอยู่นี้ บ่จบบ่สิ้น เป็นอยู่จังซี่หั้นนะ แต่ว่าพวกเฮาก็ได้พบแล้ว พบลาภอันประเสริฐนะ คือได้พบพระพุทธศาสนา แต่น่าเสียดายเลย พวกเฮาปล่อยถิ่มเลย เข้าบ่ถึงหั้นนะ เข เข้าบ่ถึงหลักคำสอนในทางพระพุทธศาสนา